আসসালামু আলাইকুম। এই মুহূর্তে আমরা সিলেটের দক্ষিণ সুরমার যে কুচাই আছে, সেই কুচাই এলাকায় অবস্থান নিচ্ছি। হঠাৎ করে কুচাইয়ে কি হলো, আমরা একটু জানার চেষ্টা করব। তারা দেখা যাচ্ছে যে বিভিন্ন যাত্রীদের গাড়ি এখানে এই কুচাই এলাকাবাসী এখানে আটকে রাখছেন। আমরা একটু জানার চেষ্টা করব আসলে কি হয়েছে। কে কোথায় দেখছেন, সাউন্ড ঠিক আছে না, একটু কমেন্টস করে আমাদের জানাবেন। আমরা এই মুহূর্তে কুচাই আছি। আচ্ছা ভাই, কিতা অইছে? একটু কউক্কা চাইন। ভাই, ঘটনা অইছে কদমতলী স্ট্যান্ড থাকি কুচাই প্যাসেঞ্জার লয় না। লয় না। ভাড়াও লয় বেশি। আচ্ছা। তারা খালি রিজার্ভ মারতো, রিজার্ভ মারতো। মেঘেও ভাই কাম থাকি নাইলে কোনো পানি লাগে। অন্য স্ট্যান্ডর গাড়িয়ে লইলে তারা 3 10 টাকা পড়বে। ওই লাগি আজকে এলাকার মাঝে পদক্ষেপ লইয়াও ইয়ে করা হয়েছে, গাড়ি আটকানো। আচ্ছা, ধন্যবাদ। আসলে আমরা এই মুহূর্তে কুচাই আছি, আপনারা দেখতা পাররা যে কুচাই এলাকাবাসী বিভিন্ন ধরনের এই যে সিলেট জকিগঞ্জের যে রোড, সেই রোডে তারা কিন্তু রাস্তা অবস্থান নিয়ে কিন্তু বিভিন্ন ধরনের গাড়ি আটকাইছে। তারা মূলত যে দাবি এই এলাকার কুচাইবাসীর, তারা এলাকার দাবি অইলো গিয়া কদমতলী থাকি বিশেষ করি কুচাইতে অনেক সিএনজি প্যাসেঞ্জার লইন, প্যাসেঞ্জার লইতে একটু ভাড়া বেশি, এরকম কিন্তু। প্যাসেঞ্জার লয় না, এক কথা কুচাই প্যাসেঞ্জার লইতো না। লইতো না। এখন কুচাই রিবাইদি যাইবো, হাজার হাজার প্যাসেঞ্জার ভুক্তভোগী, মেঘে বৃষ্টিয়ে ভিজে কুচাই তারা লইয়া না লইয়া শ্রীরামপুর পশ্চিমবাগ লইবো, কুচাই লইতো না। কুচাই লয় না। পয়েন্টর ড্রাইভার আর তারা এক কথা সব। বুঝছি, এখন আপনারা কিতা চাইরাতে? তারার চেয়ারম্যানে না করছে কোনো প্যাসেঞ্জার লইতো না কুচাই। কুচাই। তাইলে কুচাই লইতো না যখন প্যাসেঞ্জার, তার চেয়ারম্যান আইয়া কই লইতো না কেনে, ওখানে জবাব দেবে। জবাব দেও। আচ্ছা, ধন্যবাদ। আসলে এই এলাকার মানুষর আসলে আমরা কথা হুনছি, কথা হুনার পরে অকটাউ জানতাম পারছি যে বিশেষ করে কদমতলী থাকি কুচাই এলাকার কোনো প্যাসেঞ্জার তারা লয় না, এবং তারা যদি প্যাসেঞ্জার লয় এবং ভাড়া বেশি দাবি করে, ভাড়া বেশি দাবি করে। আমরা আসলে একটু দেখানোর চেষ্টা করি। আর এই এলাকার থমথমে অবস্থা বিরাজ করের, আস্তে আস্তে দীর্ঘ যানজটর সৃষ্টি অইছে, আপনারা দেখতা পাররা। দূর দূরান্ত থাকি অনেক প্যাসেঞ্জার অকল বিভিন্ন জায়গায় যাওয়ার সময় কুচাই যে এলাকাবাসী তারা একটা দাবি নিয়া কিন্তু আজকের একটা তারা ইয়ে করছে। তো আপনারারে দেখানোর চেষ্টা করলাম, দেখতা পাররা বিভিন্ন ধরনের মানুষ তারা এই মুহূর্তে বৃষ্টির মধ্যে তারা এই এলাকাবাসীর মানষে তারা ইয়ে করছে, তারা গাড়িগুলা তারা অবরোধ করি রাখছে এবং তারার যে দাবি মূলত এই দাবিটা অইলো গিয়া, এক মিনিট চাচা, তারার যে দাবি, দাবিটা অইলো গিয়া যে এই বিশেষ করি কদমতলী থাকি যে কুচাইর যে প্যাসেঞ্জার, এই প্যাসেঞ্জারগুলা আসলে তারা লয় না এবং বিভিন্ন সিএনজি ড্রাইভার অকলে ভাড়া বেশি দাবি করইন, এটা কিন্তু এই এলাকাবাসীর দাবি। এবং এর পাশাপাশি তারা কিন্তু আজকে এই বৃষ্টির মাঝে একদিকে বন্যা আর একদিকে এই অবস্থার মাঝে কুচাই এলাকাবাসী কিন্তু তারা রাস্তা ব্যারিকেড করছইন করিয়া বিভিন্ন ধরনের গাড়ি তারা ইনো থামাইরা, থামাইয়া তারার একটা মানে প্রতিবাদ কররা। তো এতক্ষণ যারা আমরার লগে লাইভে সংযুক্ত আছলা সবাইরে আবারও ধন্যবাদ জানিয়ে এই মুহূর্তে লাইভ থাকি বিদায় নিয়ার। যে কে কই থাকি দেখরা, অসংখ্য মায়ের ভাইরে এই মুহূর্তে লাইভে আমরার লগে সংযুক্ত, প্রায় 100-র উপরে কিন্তু এই মুহূর্তে লাইভে আমরার লগে সংযুক্ত আছইন। আমরা আপনারার সামনে তুলে ধরার চেষ্টা করছি এবং জানানির চেষ্টা করছি এবং এলাকাবাসীর যে দাবিগুলা, সেই দাবিগুলা কিন্তু আমরা জানাইছি। আসলে মূলত অইলো গিয়া যে কদমতলী থাকি আওয়ার পথে বিশেষ করে জকিগঞ্জ, সিলেট জকিগঞ্জ যে রাস্তা, এই দক্ষিণ সুরমার যে কুচাই এলাকার কোনো প্যাসেঞ্জার লওয়া অয় না, লওয়া অইলেও কিন্তু ভাড়া বেশি দাবি করইন সিএনজি ড্রাইভার অকলে। অউ এলাকাবাসী ক্ষুব্ধ অইয়া কিন্তু একটু আগে তারা কুচাই যে বাজার আছে, বাজারর ঠিক মসজিদর ঠিক সামনে কিন্তু তারা অবস্থান নিয়া রাস্তা ব্যারিকেড করিয়া তারা বিভিন্ন ধরনের গাড়ি, যাত্রীবাহী গাড়ি তারা আটকাইরা, সিএনজি আটকাইরা, বিশেষ করে সিএনজিগুলাও আটকাইরা, কারণ বাসগুলা দূরপাল্লার যে বাসগুলা, এগুলা কিন্তু ছাড়িয়া দেওয়া অর, পাশাপাশি রুগীবাহী তো যারা গাড়ি আছে, এগুলা কিন্তু ছাড়িয়া দেওয়া অর। যাত্রীবাহী যে সিএনজিগুলা, বিশেষ করে সিএনজিগুলা কিন্তু আটকানি অর, আটকানি অওয়ার পরে কিন্তু তারা চেয়ারম্যানে, বিশেষ করে তারা এলাকাবাসী দাবি করছইন যে কদমতলী যে স্ট্যান্ড আছে, স্ট্যান্ডর চেয়ারম্যানর কথা অইলো গিয়া কুচাইর কোনো প্যাসেঞ্জার লওয়া অইতো না, লওয়া অইলে একটু ভাড়া বেশি অইতো, অলা কিন্তু এই এলাকাবাসী তারা একটা অভিযোগ করছইন। তো যাই হোক, অসংখ্য মায়ের ভাইরে লাইভে শুনতে কে কোথায় দেখছইন, সবরে আবারও ধন্যবাদ জানিয়ে এই মুহূর্তে লাইভ থাকি বিদায় নিচ্ছি। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।